আমার বন্ধু, অনর নিকটতম প্রতিবেশী যারা আছে, তারারে জাহান্নামর ভয় প্রদর্শন গরন। এই আয়াত ইবা নাজেল অনর ফরে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক ফাআরর উঅর থিয়াই বিভিন্ন গোত্রর মানুষ অলর নাম ধরি ধরি ডাইক্কে। বেগ্গুন আইয়েরে বইস্যে। আল্লার পয়গাম্বরে তারাত্তুন স্বীকারোক্তি লর। ওয়া, তুঁয়ারা আঁরে চিনো নে? হয় কিয়া ন কা চিনি, তুঁই আব্দুল্লাহর ফোয়া মুহাম্মদ এরে। তো আঁই এক্কান হতা হইলে বিশ্বাস গরিবা নে? কি আজ ফইয্যন্ত তুঁয়ার হন হতান বিশ্বাস ন গরি ও আঁরা? দীর্ঘ 40 বছর হাডাইলা দে আঁরার এডে। মস্কারি গরি এক শব্দ মিছা হতা তুঁই হনদিন ন হঅ। তুঁই যিয়ান হঅ ইয়ান মাইন্যুম। আঁরার নবীয়ে হঅদ্দে, ও ফাআর যিবার উঅর আঁই থিয়াইয়ি, ইবার ফিছদি একদল শত্রু আছে। ধামা-দা লই, বাডাম লই, রড লই, হকি স্টিক লই থিয়াই থাইক্কে দে, এহন আইয়েরে তুঁয়ারারে বেরগাইবো, দুরুম দুরুম মারিবো। ইয়ান বিশ্বাস গরিবা নে তুঁয়ারা? ফুছার লদ্দে আঁরার নবীয়ে, ফুছার লদ্দে সাম্মদি মানুষ আছে দুন, ইমানদার না? উগ্গুয়া কি ন? বেগ্গুন কাফের এবং মুশরিক। তারাত্তুন আল্লার পয়গাম্বরে স্বীকারোক্তি লদ্দে, ও আঁর ফারাইল্যা প্রতিবেশী, ফাআর যিবার উঅর আঁই থিয়াই, ইবার ফিছদি একদল শত্রু আছে হইলে, هل صدقتموني, তোমরা কি আমার এই কথাকে বিশ্বাস করবে? আঁরার নবী ফুছার লদ্দে। মক্কার সমস্ত কাফের মুশরিক এক বাক্যে নির্দ্বিধায় কি জবাব দিয়ে, কি উত্তর দিয়ে? হঅদ্দে, আব্দুল্লাহর সন্তান মুহাম্মদ, দীর্ঘ 40টা বছর ফইয্যন্ত আঁরার ফোঁয়ারে তুঁই উডক-বৈডক গইল্যা, লালন-ফালন অইলা। তুঁয়ার চলাফিরা, উডক-বৈডক, হতাবার্তা, আচার-ব্যবহার, চাল-চলন, সকাল-বিকাল, বাল্যকাল, যৌবনকাল, দীর্ঘ 40টা বছরর প্রতিটা দিন আঁরার সামনে। আঁরা যদিও বা তুঁয়ার ফারাইল্যা প্রতিবেশী অইলেও সাধারণ মানুষর চাইতেও তুঁয়ারে বেশি আঁরা ইজ্জত সম্মান গরি। কিয়া? আজ ফইয্যন্ত মক্কার জীব নগরীর মইধ্যে আঁরার এই পৃথিবী ইয়ানত, মক্কা নগরীত, আঁরার শহর ইয়ানত তুঁয়াত্তুন বারা ভালো চরিত্রবান হনো যুবক আগেও ন আছিল, কিয়ামত ফইয্যন্ত আইবো ফান ন লাগের। তুঁই এইল্যা একজন মানুষ, তুঁই যিয়ান হইবা আঁরা ইয়ান বিশ্বাস গরিগিয়ুম। ফাআরর ফিছে শত্রু আছে বুলি হইলে উঅরে উডিয়েরে চাইয়েরে বিশ্বাস গরিগিয়ুম দে নয়। তুঁয়ার মুখদি বাইর অনর সাথে সাথে আঁরা সমস্ত কাফের মুশরিক বেগ্গুন আঁরা এক বাক্যে নির্দ্বিধায় আঁরা তুঁয়ার হতা ইয়ান বিশ্বাস গরিগিয়ুম। সুবহানাল্লাহ। আল্লার পয়গাম্বরে বয়ান ফরমার, যদি ইয়ান বিশ্বাস গরদ্দে অয়, তইলে আঁর মূল হতান তুঁয়ারা ফুনো। এই দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, ইয়ানরে হয় দে পরকালের হায়াত। দুনিয়ার হায়াতর শুরু আছে, শেষও আছে। আখেরতর হায়াতর মাত্র শুরু আছে দে, শেষ নাই। দুনিয়ার হায়াত শুরু অয় দে জন্ম দি, শেষ অয় দে মৃত্যু দি। আখেরতর হায়াত শুরু অয় দে মৃত্যু দি, ইয়ার ফরে আর হনো শেষ নাই। পরকালর সেই হায়াত ইয়ানত যদি আল্লার হাঁছে সম্মান ফাইতো চঅ, দাম ফাইতো চঅ, ইজ্জত ফাইতো চঅ, সমস্ত গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা বেগ্গিন ছাড়িয়েরে এক আল্লার এবাদত গরো। এবং এতদিন ফইয্যন্ত আব্দুল্লাহর ফোয়া মুহাম্মদ হিসাবে বিশ্বাস গইল্যো, আজিয়ার তারিখত্তুন মুহাম্মাদুর রসুলুল্লাহ হিসাবে আঁরে বিশ্বাস গরো। আল্লার পয়গাম্বরে যেঁত্তে নাকি তৌহিদ এবং রেসালতর দাওয়াত শুরু গরিগিয়ে, সর্বপ্রথম মিস্টার আবু লাহাব ফাতর লইয়েরে দাঁড়াই গিয়ে, থিয়াই গিয়ে, থিয়াইয়েরে কি হঅর, "তাব্বান লাকা ইয়া মুহাম্মদ, আলিহাযা জামাতানা?" মুহাম্মদ, তুমি ধ্বংস হয়ে যাও, এই জন্যই কি আমাদেরকে একত্রিত করা হয়েছে? ও মুহাম্মদ, তুঁই যেদিন দুনিয়াত আগমন গরিগিয়ো, তুঁয়ার মিলাদল্লাই 12 লক্ষ টিঁয়া হরচ গইল্যাম খুশি অইয়েরে। আজিয়া 40 বছর বাদে আইয়েরে বাফদাদার দিন্না 14 গুষ্টি অইতে আঁরা বছরর ফর বছর যে সমস্ত মূর্তির এবাদত গরি গরি আইর, হঠাৎ গরি আঁরার বাফদাদার দিন্না ফুরানা ধর্ম ইবার বিরুদ্ধাচরণ কিয়ল্লা গরর? মুহাম্মদ, তুমি ধ্বংস হয়ে যাও, এই জন্যই কি আমাদেরকে একত্রিত করা হয়েছে? আল্লাহ পাক পরওয়ারদেগারে আলম জিবরাইল আমিনরে ডাক মারের, "ও জিবরাইল, এই আবু লাহাব শব্দ যিবা দিয়েরে আমার বন্ধুর ধ্বংস কামনা গরিগিয়ে, শব্দ ইবা অদে বহাল রাহিয়েরে কোরআনে মজিদর সূরা নাজেল গরি আবু লাহাবরে চিরস্থায়ী জাহান্নামী ঘোষণা গর। ইতে শব্দ ব্যবহার গরিগিয়ে দে তাব্বুন, এতাল্লাই সূরায়ে লাহাবর প্রথম শব্দ অইয়ে দে তাব্বাত ইয়াদা আবি লাহাবি ওয়া তাব্বা। এই সূরা ইবা নাজেল গরি যিবায় সর্বপ্রথম বিরোধিতা গরিগিয়ে, আল্লাহ পাকে ইবারে চিরস্থায়ী জাহান্নামী বানাইয়ে, নাউজুবিল্লাহ।" তইলে বুঝা যাদ্দে, কোরআন শরীফ যেই তারিখত্তুন শুরু, শত্রুও, তে আবার হয়তো মুসলমান অল ডরাই যাইবো না হনো, কোরআন যদি আতিক্কা কিয়ে লই যায়গই, না, ন ফারিবো। ইবারে আল্লাহ হেফাজত গরিবো। হদ্দে কেনগরি গরিবো? কিছু মানুষর জাগা ব্যবহার গরিবো। কিছু মানুষর জাগা ব্যবহার গরিবো, আর কিছু মানুষর শ্রম ব্যবহার গরিবো, আর কিছু মানুষর অর্থ ব্যবহার গরিবো, আর কিছু মানুষর সমর্থন ব্যবহার গরিবো, আর কিছু মানুষর ফুরা জীবনান ওয়াকফ গরি লইবো, শুধুমাত্র কিয়ামত ফইয্যন্ত এই কোরআন ইবার হেফাজতল্লাই। সুবহানাল্লাহ। এতল্লা কিছু মানুষ আছে দে ইতারা কোরআন হেফাজতল্লাই জাগা ব্যবহার গরিবো, আর কিছু মানুষে অর্থ ব্যবহার গরিবো, আর কিছু মানুষে শ্রম দিবো, আর কিছু মানুষ আছে দে ইতারার ফুরা চুল-দাড়ি নয়, চোগর বোঁর উদ্দো ফাগাই ফেলাদ্দে, ফুরা জিন্দেগিয়ানর খেদমত অইয়ে দে কোরআনর খেদমত। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কিয়ামত ফইয্যন্ত এই কোরআনর শব্দর হেফাজতল্লাই প্রতিটি মুসলমানর ঘরে ঘরে লক্ষ নয়, কোটি কোটি কোরআনর হাফেজ অলর মাধ্যমে কিয়ামত ফইয্যন্ত শাব্দিক ফরিবর্তনত্তুন আল্লায় কোরআনরে হেফাজত গরিবো। সুবহানাল্লাহ। বিভিন্ন সময় বিভিন্ন কোরআন শরীফ ছাপাই দেয় দে কম্পিউটারত, বউত সময় মোবাইলর মইধ্যে অনরা দেইক্কন। কোরআন শরীফ ছাপাই দেয় দে, কি ইচ্ছে গরি গরে নে ভুলে গরে, ইয়ান তো ন জানি, এডে ফরিবর্তন গরি দে। যেন নাকি এক জাগাত আঁরে একজনে দেহাইয়ে দে, এব্বে শুরু দি, আলিফ লাম মিম যালিকাল কিতাব লা রাইবা ফিহি হুদাল লিল মুত্তাকিন আল্লাযীনা ইউমিনুনা বিল গায়ব, ইউমিনুনার আগদি যাইয়ে উগ্গা লাম আলিফ বাড়াই দিয়ে। না, আল্লাযীনা লা ইউমিনুনা বিল গায়ব। নাউজুবিল্লাহ। ইন কি ভুল অইয়ে দে নাকি ইচ্ছাকৃত গরি? ইতারা মনে গরি দে, হদে এডে উগ্গা লাম আলিফ বাড়াই দিলে ইন হনে ঠার ফার। কিন্তু ন জানে দে, এই দারুত তাকওয়া আল ইসলামিয়ার মতো বাংলার 68,000 গেরামে অঞ্চলে ফইয্যন্ত প্রতিটি হেফজ বিভাগত ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অলর সিনার ভিতরে কোরআনর 6666 আয়াত আল্লায় এমনভাবে হেফাজত গরি গিয়ে দে, লাম আলিফ নয়, উগ্গা নুক্তা যদি হনিকে ফরিবর্তন গইল্লেও হাফেজে কোরআনে সাথে সাথে ধরি দিত ফারিবো। লাম আলিফ ইবা তো ডঁর। উগ্গা নুক্তা যদি কি গইল্লে, বেশ কম গইল্লে, ইয়ান কোরআনর বৈশিষ্ট্য। কিয়া? আসমানি যত কিতাব আগে নাজেল অইয়্যে, মুসা আলাইহিস সালাতু ওয়াস সালামর উঅর তৌরাত কিতাব নাজেল অইয়্যে, কিন্তু তৌরাতর হাফেজ আছিল দে শুধু একজন মুসা, উম্মতত আর হনো হাফেজ নাই। ঈসা আলাইহিস সালামর উঅর ইনজিল কিতাব নাজেল অইয়্যে, ইনজিলর হাফেজ আছিল দে একজন ঈসা, উম্মতত হনো হাফেজ নাই। দাউদ নবীর উঅর জবুর কিতাব অবতীর্ণ অইয়্যে, জবুরর হাফেজ আছিল দে একজন দাউদ নবী, দ্বিতীয় আর হনো হাফেজ নাই। কিন্তু কোরআন শরীফ অইয়্যে দে তার ব্যতিক্রম। কোরআন ইবা অইয়্যে দে ডাইরেক্ট আল্লাহর কালাম, এতাল্লা কোরআনর সর্বপ্রথম হাফেজ অইয়্যে দে স্বয়ং আল্লাহ। জিব্রাইল কোরআনর হাফেজ, ইসরাফিল কোরআনর হাফেজ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কোরআনর হাফেজ, সাহাবায়ে কেরামর মইধ্যে লক্ষ লক্ষ কোরআনর হাফেজ, তাবেঈনর মইধ্যে লক্ষ লক্ষ কোরআনর হাফেজ, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, আউলিয়ায়ে কেরাম, কিয়ামত পর্যন্ত আগত সমস্ত মুসলমানর ঘরে ঘরে আল্লাহ পাক রব্বুল আলামিন কোরআনর হাফেজ তৈরি গরি এই কোরআন ইবারে কিয়ামত পর্যন্ত সমস্ত ষড়যন্ত্রকারী অলরে ষড়যন্ত্রত্তুন হেফাজত গরিবো। সুবহানাল্লাহ। শব্দর হেফাজত গরিবো দে হাফেজ অলর মাধ্যমে। অর্থ, ব্যাখ্যা, বিশ্লেষণ, তফসির এবং শব্দ সহ ইন বেগ্গিনর সমষ্টিগতভাবে হেফাজত গরিবো দে আলেম অলে। ইন বেগ্গিনর হেফাজত গরিবো দে। এতল্লা যুন বড় আলেম আছে, আঁরার নান ন, যুন বড় আলেম আছে, অন্যান্য, ইবা হাফেজ নয়, কিন্তু এডে কোরআন শরীফর জের জবর বেশ কম অইলেও ধরিত ফারিবো। জের জবর বেশ কম অইলেও ধরিত ফারে। হদ্দে হুজুর হাফেজ নয়, হদ্দে হাফেজ নয়। আর নুরুল্লাহ সাব হুজুরর সামনে দি ফইল্লে হুজুরে ধরি ফেলাইবো। মুস্তফা নুরি সাব হুজুরর সামনে ফইল্লে হুজুরে ধরি ফেলাইত ফারিবো। কিল্লাই ধরিত ফারিবো দে? ইতারা কোরআন শরীফর উন আয়াত উনর শাব্দিক অর্থ, তর্জুমা, তফসির, তরকিব, তাহকিক, আহকামাত, যত কিছু আছে বেগ্গিন ফরাইতে ফরাইতে ছাত্র অলরে দাড়ি সাদা অইয়্যে দে ন, চোগর ভোঁঅর উদ্দা সাদা অই গিয়ই। এতল্লা জের জবর বেশ কম অইলেও আলেম অলে ধরি দিত ফারিবো।